އައްސަލާމު ޢަލައިކުމް. އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. އަޅުގަނޑު މި ހުށަހަޅާ މަޢުލޫމާތަށް ކަނުލާ އަޑުއެއްސެވުން އެދެން. ތިބާ ޤުރުއާން ކިޔަވަން ކަންނެއްވާ ކޮންމެ ފަހަރަކު އަދި ޤުރުއާން ކިޔެވުމަށް ތިބާ ފަރުވާކުޑަކުރެވޭ ކޮންމެ ފަހަރަކު މި މަޢުލޫމާތުގެ މަތިން ހަނދާންކޮށްލައްވާ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من قرأ حرفا من كتاب الله فله به حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، ولكن ألف حرف ولام حرف وميم حرف. ޤުރުއާނުން އަކުރެއް ކިޔަވާފި މީހަކަށް ހެޔޮކަމެއް ވޭ. އަދި ހެޔޮކަމަކީ އެފަދަ 10 ހެޔޮކަމެއް. އަލިފް ލާމް މީމް އަކީ އަކުރެކޭ ތިމަން ކަލޭގެފާނު ނުދަންނަވަމޭ. އެހެނެއްކަމަކު އަލިފް އަކީ އަކުރެކޭ، ލާމް އަކީ އަކުރެކޭ، އަދި މީމް އަކީ އަކުރެކޭ. އޭގެ މާނަޔަކީ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ހަމައެކަނި އަލިފް ލާމް މީމް ކިޔާލުމުން ވެސް ތިބާ 30 ހެޔޮކަން ލިބޭނެ. އެހެން ކަމުގަ ވާނަމަ، މެދުމިނުގެ ގާތްގަނޑަކަށް 10 އާޔަތް ކިޔާލުމުން 5000 ހެޔޮކަން ލިބޭނެ. އަދި އެންމެ ފޮތެއް ކިޔަވާލުމުން ގާތްގަނޑަކަށް 1 ލައްކަ ހެޔޮކަން ލިބޭނެ. އަދި ޚަތިމެއް ކޮށްފިނަމަ 3 މިލިއަން ހެޔޮކަން ލިބޭނެ. އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، والله يضاعف لمن يشاء. އަދި ﷲ އިރާދަ ކުރައްވާ މީހަކަށް ސަވާބު ގިނަގުނަ ކުރައްވޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި މަޢުލޫމާތުކޮޅު އެނގުމަށް ފަހު، ޤުރުއާން ކިޔެވުމަށް ފަރުވާކުޑަ ކުރާނީ ކާކުތޯ؟ ހަމަ ޔަޤީނުން ވެސް ހެޔޮކަމަކަށް ދަހިވެތިވާ މީހަކު ފަރުވާކުޑަ ނުކުރާނެ. رمضان، رمضان، رمضان.